영상을 만드는 데 도움이 되는 무료 소스들을 구할 수 있는 사이트를 알려드리겠습니다. 음악과 효과음 2군데, 그리고 이미지와 비디오 2군데입니다. 먼저 음악과 효과음을 구할 수 있는 사이트부터 알려드릴까요? freesound.org. 자, freesound.org입니다. 엔터. 여기는 유저들이 자발적으로 자기의 소리들을 녹음해서 올리는 공간이에요. 그래서 여기서도 CC 제로인 소스들이 꽤 많이 있고, 대부분은 다 현장음을 녹음한 거기 때문에 현장감이 넘칩니다. 아주 그냥. 그래서 이제 뭐 출처를 밝혀야 되는 것, CC 제로인 것, 검색을 통해서 찾아내실 수 있고요. 대부분의 것들은 영문으로 검색하는 게 조금 더 검색에 도움이 됩니다. 자, 매그넘 장전하는 소리인데요. 로그인을 하면은 받을 수 있습니다. 저는 기존 아이디가 있어요. 영어의 장벽만 극복하면 로그인하는 거는 계정을 만드는 건 큰 무리가 없을 겁니다. 일단 좀 로그인을 받아볼게요. 로그인했습니다. 다운로드. 예전에는 다운로드 제한이 있었는데 지금은 다운로드 제한은 딱히 없는 걸로 알고 있습니다. 다운로드 제한이라고 하는 게 하루에 받을 수 있는 수량이 정해져 있었는데 지금은 그런 건 없는 걸로 알고 있습니다. 자, 그리고 또 하나의 무료 음악 사이트 아니면 무료 효과음 사이트, 가장 유명한 게 뭐냐면은 오디오 라이브러리 유튜브. 여기 자동 완성되네요. 유튜브에 오디오 라이브러리라는 곳이 있습니다. 여기서도 유튜브가 자체적으로 이제 영상을 만드는 장려하는 무료 음악과 무료 음향 효과를 받으실 수 있어요. 장르 팝, 기분, 밝게. 검색어를 뺄까요? 이런 식으로 나옵니다. 악기 뭐 고를 수 있어요. 드럼, 베이스, 이런 식으로 골라서 미리 들어볼 수 있습니다. 사용 범위 나오고요. 효과음도 상당히 많습니다. 자, 여기까지 하면은 무료로 찾을 수 있는 음향과 음악에 대한 부분은 웬만하면 커버가 될 거예요. 자, 그러면 이제 영상이나 이미지 소스들을 커버할 수 있는 곳들을 알려드리겠습니다. 제가 자주 가는 곳은 픽사베이예요. 제가 올려드리는 가이드 영상의 대부분의 것들은 픽사베이에 있는 비디오나 이미지들을 많이 차용합니다. 여기에 올라가 있는 이미지들은 다 CC 제로입니다. 쓸 수 있고요. 여기도 한글 검색은 가능하지만 웬만하면 영어 검색이 조금 더 최적화되어 있고요. 비디오는 그렇게 많진 않지만 그래도 가장 많고 유용하게 쓸 수 있는 것들이 꽤 있습니다. 또 하나는 팩셀이라는 곳입니다. 거의 대부분의 이미지와 비디오가 중복이긴 한데 제가 찾아본 바에 의하면은 비디오에서 특히 비디오즈 픽셀로 가볼까요? VID 비디오즈 픽셀로 갔을 때는 워크아웃 한번 볼게요. 이게 우리나라 거예요. 영상이 보니까 우리나라 영상인데 헬스 하시는 분이 이게 시리즈로 찍어 놓은 게 꽤 많아요. 그래서 픽사베이에 없는 영상이 종종 걸립니다. 그래서 픽사베이에 있는 것과 픽사베이에 없고 여기만 고유하게 있는 영상들이 꽤 있기 때문에 같이 사용하시면, 특히 비디오에서는 푸티지 영상은 꽤 많이 찾으실 수 있을 겁니다.